މާލެ ސިޓީއަށް ކުރިމަތިވެފައިވާ މި ޕާކިން މައްސަލައާ މި ތޮއްޖެހުމުގެ މައްސަލަ ހައްލު ހޯދުމަށްޓަކާ ދަތުރުފަތުރާ ބެހޭ ވުޒާރާއިން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މިއަދު މިވަނީ މިކަމަށް ހާއްސަ ޕްރޮގްރާމެއް ވެސް ފަށާފަ. މި ޕްރޮގްރާމާ ގުޅޭ އިތުރު ތަފްސީލްތައް ހޯދުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ވަޒީރު މުހައްމަދު އަމީނާ. މި ކޮންމެސް ވަރަކަށް ކިޔާލަދެވިދާނެތޯ މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން؟ ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު ހުރިހާ ބޭފުޅުންނަށްވެސް ފެނިވަޑައިގަންނަވާނެ ފަދައިން ހާއްސަކޮށް މާލޭ ޒޯންގަ، މާލެއާ ހުޅުމާލޭގަ މިހާރު ޓްރެފިކްގެ މައްސަލަ މިއޮތީ ހަމަ ވަރަށް ބޮޑެތި މައްސަލަތަކަށް ދިމާވެފަ. އެ މައްސަލަތައް ދިމާވުމުގަ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ދިމާވެފަ ހުރީ މާލޭ ސަރަހައްދަށް އާދަޔާ ހިލާފަށް ގިނަ ވެހިކަލްތައް ގެނެސް މި ގާނޫނު ކަނޑައެޅިފަ މިންގަނޑުން ބޭރުން މާލޭގެ މަގުތަކުގަ ޕާކްކޮށްފަ، އަދި ބޭނުން ނުކުރާ ވަރަށް ގިނަ ވެހިކަލްތައް ވެސް އުކާލެވިފަ ހުރީމަ. އެހެންވީމަ އަޅުގަނޑުމެން ސަރުކާރުން ކުރު ރާސްތާ އަދި ދިގު ރާސްތާ ޕްލޭންތަކެއް ހަދަމުން މިހާރު މި ގެންދަނީ. އޭގެ ތެރޭގަ ހަމަ މިހާރު މިހާރަށް ވެސް ކުރެވެން ހުރި ބައެއް ކަންތައްތައް ފާހަގަ ކޮށްފަ، އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ގޮތުން މިއަދު މި ފެށުނު މަސައްކަތަކީ މާލޭ މަގުތަކަށް މި އުކާލެވިފަ ހުރި ހަތަރު ފުރޮޅުލީ ވެހިކަލްތައް ނެގުމުގެ މަސައްކަތް. މި މަސައްކަތުގަ އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ މި ޕޮލިސް، މާލެ ސިޓީ ކައުންސިލް، މިހެން ދަންނަވަންޏާމު ހުރިހާ ސްޓޭކްހޯލްޑަރސް ބައިވެރިވުމާ އެކީގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. މި ޕްރޮގްރާމް ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އެއްމަސް ދުވަހަށް ކުރިއަށްދާނެ. އެއީ މާލޭ ސިޓީގެ މަގުތަކަށް އުކާލެވިފަ ހުރި ވެހިކަލްތަކާ އަދި ވޮލަންޓިއަރކޮށް ނައްތާލަން ބޭނުންވެވަޑައިގަންނަވާ ބޭފުޅުންނަސް މިހާރު ހުޅުވާލެވިފަ އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިސްނަގައިގެން މިކަން ކުރުމުން ވެސް ކޮންމެސް ވަރެއްގެ މި ލުޔެއް މާލޭ މަގުމައްޗަށް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ކިހިނެއްތޯ މި ވޮލަންޓިއަރކޮށް މިކަން ކުރަން ބޭނުންވާ ފަރާތްތަކުން ކިހިނެއްތޯ އަމަލު ކުރަން ޖެހޭނީ؟ މިހާރު ވޮލަންޓިއަރކޮށް އެއްވެސް ވެހިކަލެއް ނައްތާލަން ބޭނުން، މިހާރު އިއުލާނެއް ވެސް ކޮށްފަ އޮންނާނެ. މިނިސްޓްރީގެ ވެބްސައިޓުގެ ލިންކަކުން ވެސް ވަޑައި މި ހަމަ އެޕްލައި ކުރެވޭނެ. ނޫނިޔާމު އަޅުގަނޑު މިނިސްޓްރީގެ މި ފޯނު ކުރައްވާ ވަރަށް ފަސޭހައިން ވެސް މިކަންތައް ކޮށްދޭން އަޅުގަނޑު ބޭނުންވަނީ. ހަމަ މިނިސްޓްރީއަށް އެންގެވީމަ ވެސް އަޅުގަނޑުމެން ނޯޓު ކޮށްގެން އެ އޮންނަ ޑިއު ޕްރޮސެސް ފޮލޯ ކޮށްފަ އެކަން ކޮށްދޭނަން. އެ ވާގޮތަކީ ޑީރެޖިސްޓްރީ ކުރުމާ އަދި ގާނޫނީ ގޮތުން އެ ވެހިކަލަކީ ނެތް ވެހިކަލެއްކަން ހެދުމުގެ މަސައްކަތްތަކެއް ވެސް އެޑްމިނިސްޓްރޭޓިވްލީ ހަމަ ކުރަން ޖެހޭތީވެ، މި އެވެސް އުނދަގުލެއް ނެތި ވަރަށް ފަސޭހައިން އެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އެކަން ކޮށްދިނުމުގެ އިންތިޒާމް އޮންނާނެ. އަޅުގަނޑުމެން މިނިސްޓްރީގެ ހަމަ ލިންކަށް ވަޑައިގަންނަވާފަވެސް އެކަން ކުރެވޭނެ. ނޫނިޔާމުން ހަމަ މި އޮފީސް ގަޑީގަ ފޯނު ކޮށްލައިގެން ވެސް އަޅުގަނޑުމެން އަމިއްލައަށް އިނިޝިއޭޓް ނަގައިގެން އެކަން ކުރެވޭ ގޮތަށް މިހާރު އިންތިޒާމްތައް ހަމަޖެހިފަ އޮންނާނެ. މި ޕްރޮގްރާމްގަ ހިމެނޭ އިތުރު ބައިތަކަކީ ކޮބައިތޯ؟ މި ކުރިއަށް އިތުރު ކަންތައްތައް ވެސް ކުރުމަށް ރޭވިފަވޭ ދެއްތޯ؟ އެއާ ގުޅޭ ތަފްސީލް ދެއްވާ. މީގެ މި ފުރަތަމައިނުން އަޅުގަނޑު މި ދެންނެވި އެކަލަ މާލޭ މަގުތަކަށް ބޭނުން ނުކޮށް އުކާލެވިފަ ހުރި ވެހިކަލްއެއް. ދެން ދެވަނަ މަރުހަލާގެ ގޮތުގަ މިއަދު ޕޮލިސް ކޮމިޝަނަރ ވެސް ވިދާޅުވި، އަދި މޭޔަރ ވެސް ވިދާޅުވި، މާލޭ މަގުތަކަކީ ބަހައްޓާނެ ތަނެއް ނެތި ވެހިކަލް އިމްޕޯޓުކޮށްފަ ބެހެއްޓޭނެ ތަންތަނެއް ނޫން. އެއީ ކޮންމެހެންނެއް މާކަ ބޮޑު ޑިބޭޓަކަށް ދާންޖެހޭ ކަމެއް ނޫން. އެއީ އިމްޕޯޓް ކުރެވިފަ އަދި ރަޖިސްޓްރީ ކުރެވެންދެކަސް އެތަކެތި ނޫނިޔާމުން އެ އުޅަނދުތައް ބަހައްޓާ ތަނަކަށް މާލޭ މަގުތައް ވެގެން ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެއާ ދޭތެރޭގަ ޕޮލިހުންނާ އަދި ގާނޫނީ ބޭފުޅުން އަޅުއްވަންޖެހޭ ފިޔަވަޅު އަޅާނެ ވާހަކަ މިއަދު ވިދާޅުވި. އެއީ ހަމަ ވަގުތު ދެއްވާފަ އެ ވެހިކަލްތައް މާލޭގެ ބޮޑެތި މަގުތަކުގަ މިހާރު ފެނިވަޑައިގަންނަވާނެ ހަމަ ބަސް ރޫޓުތަކުގަ ވެސް އިނގޭތޯ؟ އަދި މި ސްކޫލްތައް ކާރީގަ ވެސް ހަމަ ގެއްލި ހޮސްޕިޓަލްތައް ކާރީގަ ވެސް އެތާ ދޮރުމަތިތަކުގަ ވެސް އިނގޭތޯ؟ ހަމަ ޕާކް ކުރަމުން މި ގެންދަނީ. އެއީ އެހެންވީމަ ހަމަޔާ އުސޫލު ގެއްލިގެންނެއް އެ ކަންތައްތަކެއް އެއްވެސް ބޭފުޅަކު ކުރައްވައިގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެނީ ހުރިހާ ބޭފުޅުން ފަރާތުން ވެސް އެއްބާރުލެއްވުން. މި ސަރަހައްދަކީ ހަމަ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވެސް ދިރިއުޅެން އޮތް ތަން. އެހެންވީމަ މި މަދު ބަޔަކު ކުރާ މިކަހަލަ ކަންތައްތަކުން އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންނަށް މިހާ އުނދަގޫތަކެއް ވަމުން ދަނީ. ވުމާއެކީ މިއަދު ޕޮލިސް ކޮމިޝަނަރ ވިދާޅުވި އަޅުގަނޑުމެން މިހާރު ހަމަ އިއުލާން ކުރަމުން މިގެންދަނީ މި މާލޭ މަގުތަކުގަ އުސޫލުން ބޭރުން ޕާކިން ޒޯނުން ބޭރުގަ ޕާކް ކުރައްވާފަ ނުބަހައްޓަވާށޭ، އަދި ރަޖިސްޓްރީ ނުކޮށް ހުންނަ ސުންބޯޑުގެ ވެހިކަލްތައް ވެސް ބަހައްޓަން އޮތް ސަރަހައްދެއް ނޫނޭ މާލޭ މަގުމައްޗަކީ. އެ އިމްޕޯޓް ކުރެއްވި ބޭފުޅުން ވެސް އިމްޕޯޓް ކުރައްވަން ވާނީ އެ ބެހެއްޓޭނެ ނިޒާމެއް ނޫނީ ގަރާޖެއް ނޫނީ ތަނެއް އޮވެގެން އެކަން ކުރައްވަން ވާނީ. މާލޭ މަގުތަކަކީ މި ރަޖިސްޓްރީ ނުކުރެވޭ ވެހިކަލްތައް އިމްޕޯޓުކޮށްފަ ބަހައްޓާ ތަނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ހަމަ އާދޭހަކީ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު އެންމެން ދިރިއުޅެން އޮތް ތަނަކަށް ވާތީގަ މިތަނަކީ ސަލާމަތުން ދިރިއުޅެވޭނެ ތަނަކަށް ހެދުމަށް ތި ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލެއްވުން އަޅުގަނޑުމެން ބޭނުންވާ ވާހަކަ. މިއަދު މި ފެށި ޕްރޮގްރާމްގެ ދަށުން މާލޭ މަގުތަކުގަ މި ތޮއްޖެހުމުގެ މައްސަލައިން ހައްލު ހޯދުމަށްޓަކާ މި ޕާކްކޮށްފަ ގިނަ ދުވަސްވެފަ މިހުންނަ ބޭނުން ނުކުރާ ވެހިކަލްތައް ނައްތާލުމުގެ މަސައްކަތްތައް ކުރިއަށް މިދަނީ. މީގެ ތެރެއިން ހަމަ ވޮލަންޓިއަރކޮށް އަމިއްލައަށްވެސް މި ވެހިކަލްތަކުގެ ވެރިފަރާތްތަކުން އެ ވެހިކަލްއެއް ނައްތާލަން ބޭނުންވާނަމަ، މިނިސްޓްރީއަށް ކޮންޓެކްޓް ކޮށްގެން އެ މަސައްކަތް ކުރެވޭނެ ކަމަށް މިނިސްޓްރީން މައުލޫމާތު ދޭ. އިންޑަސްޓްރިއަލް ވިލެޖުން ހަފީޒާ އަބްދުއްސައްތާރު، ޕީއެސްއެމް ނިއުސް.